ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އަމްނާލަމޭ ޞަލަވާތް ސަލާމް ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގައިވެސް މީރުހާ މާތަކުގެ ފޮނި ކަލީލްތައް، މަދަހައިގެ ފޮންޏާ މާތަކުން ކުރަބޭ ވެދުން ކައު ސާހިބަށް. އިންސާފަށް ލޯބިކުރައްވާ އެންމެ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މި މައުޟޫޢު ލިބުމާއެކު އަޅުގަނޑުގެ ހަނދާނަށް އައީ އިންޑިއާގެ ޅެންވެރިޔަކު ޝާއިޢުކޮށްފައިވާ ޝާއިރާނީ ޚިޔާލުފުޅުތަކުން ފެށުމެއް. मेरा जूता है जापानी, ये पतलून इंग्लिस्तानी, सर पे लाल टोपी रूसी, फिर भी दिल है हिंदुस्तानी। ތިމަންނަ އަރައިގެން މިހިރި ފައިވާނަކީ ޖަޕާންގެ އުފެއްދުމެކޭ. ތިމަންނަ ލައިގެން މިހިރި ފަޓްލޫނަކީ އިނގިރޭސިވިލާތުގެ އުފެއްދުމެކޭ. ތިމަންނަ އަރައިގެން މިހިރި ތޮއްޕަކީ ރޫސީވިލާތުގެ އެއްޗެކޭ. އެހެންނަމަވެސް ތިމަންނަގެ ހިތަކީ ހިންދުސްތާނީ ހިތެކޭ. އަދި ދަންނަވަންތޯ، ބަވަނަވެފައިވާ އަދުގެ ދުނިޔޭގަ މިއަދު އަޅުގަނޑުމެން ބޭރުގެ ގޮތްތަކާ ފޮތްތަކަށް އަހުލުވެރިވަމުންދާއިރު، މިއަދު އަޅުގަނޑުމެން ބޭރުގެ ސިފަތަކަށް އަހުލުވެރިވަމުންދާއިރު، އަޅުގަނޑުމެންގެ ދިވެހިވަންތަކަމާ، އަޅުގަނޑުމެންގެ ފަޚުރާ ޝަރަފް ދެމެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ތަރިކަތައް ވަރަށް މުހިންމު ދައުރެއް އެބަ އަދާކޮށްދޭ. ކަން ދިމާކުރި ގޮތުން މިއަދު އިންސާފުން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ތަރިކަތައް ހިމާޔަތްކުރަންވީ ކީއްވެ؟ މި މައުޟޫޢަށް. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ތަރިކަތަކުން އަޅުގަނޑުމެންގެ ތާރީހާ ގުޅޭ، އަޅުގަނޑުމެން ދިވެހިންނާ ގުޅޭ އެތަކެއް ވާހަކަތަކެއް އެބަ ކިޔާދޭ. މިގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ ކޯގަން ގަބުރުސްތާނަށް. އަދި މިތަނަކީ އަޅުގަނޑުމެން އިސްލާމްވުމުގެ 70 އަހަރު ކުރިން ބިނާކޮށްފައިވާ މިސްކިތެއް. އަދި މި ކޯގަންނު މިސްކިތުން އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެން ދިވެހިންނާ ގުޅޭ، އަޅުގަނޑުމެން އިސްލާމްވުމުގެ ކުރިން އަޅުގަނޑުމެންނާ ގުޅޭ އެތަކެއް ވާހަކަތަކެއް އެބަ ކިޔާދޭ. އަދި ހަމަ އެހެންމެ ކޯގަންނު ގަބުރުސްތާނުގަ އައްޑޫ އިސްލާމްކޮށްދެއްވި ޔޫސުފް ނައިބް ކަލޭގެފާނުގެ ޒިޔާރަތް ވެސް އެބަހުރި. އަދި ހަމަ އެހެންމެ ކޯގަންނު ގަބުރުސްތާނުގަ އޭރު ހަތް މިސްކިތެއް ހުއްޓެއް ކަމަކު، މިއަދު ކޯގަންނު ގަބުރުސްތާނުގަ ހުރި އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި އެންމެ ހަތަރު މިސްކިތް. އެއީ ބޯދާ މިސްކިތާ، އަތަރާ މިސްކިތާ، ފަޑިޔާރު މިސްކިތާ، ކޯގަންނު މިސްކިތް. އަދި ދަންނަވަންތޯ، އަޅުމެން އޭރުގެ ކާބަފައިންނަށް ވިސްނިފަ އޮންނަނީ، ކޯގަންނު ގަބުރުސްތާނުގަ ހުރި މަހާނަ، އެންމެ އަވަހަށް ގުރުއާން ހިތުދަސް ކުރެވޭނީ ކޯގަންނު ގަބުރުސްތާނުގަ ހުރި މަހާނަ ކާތައް ބިންދައިގެންނޭ. އަދި މިއަދު އަޅުގަނޑު މީގެ ވާހަކަ ދެއްކުމުގެ މުބާރާތުން އެއްވަނަ ހޯދަން އަޅުގަނޑު މަހާނަގާ ބިންދަން ޖެހިއްޖެ ކަމުގަ ވަނީނަމަ، މަހާނަގާ ބިންދާނަން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު ތަރިކަތައް ހިމާޔަތްކުރަންވީ، އަޅުގަނޑުމެންގެ ތާރީހާ ގުޅޭ އެތަކެއް ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ކިޔާދޭތީ. އަދި ދަންނަވަންތޯ، އަޅުމެން ދިވެހިންނަކީ ޒަމާނުއްސުރެ ވަރަށް ވެސް މަސައްކަތްތެރި، ވަރަށް ވެސް ފަންނުވެރި ބައެއް. މިގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ މާލޭ ހުކުރު މިސްކިތަށް. މާލޭ ހުކުރު މިސްކިތަކީ އަޅުމެން ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ ވަރަށް ލާމަސީލު ނަމޫނާއެއް. އަދި މާލޭ ހުކުރު މިސްކިތުން އަޅުމެން ދިވެހިންނަކީ ގަލުވަޑާން މަސައްކަތުގަ ވަރަށް ވެސް ފަންނުވެރި ބައެއްކަން އެބަ ކިޔާދޭ. މިގޮތުން ހުކުރު މިސްކިތުގެ ބިތްތަކާ ބެރިބެރީގަ މުޅިންހެން ވެސް ވަނީ ކީރިތި ޤުރުއާންގެ އާޔަތްތަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ކަނޑާނަގާފަ. އަދި މިކަމުން ވެސް އަޅުމެންނަށް ދިވެހިންނަކީ ގަލުވަޑާމުގެ މަސައްކަތުގަ އެފަދަ ދެވަނައެއް ނެތް ބައެއްކަން އެބަ ކިޔާދޭ. އަދި ހަމަ އެހެންމެ އެއްފަރުމާ އަނެއްފަރުމާ ގުޅި ލާމެހިގެން ދާއިރު އެއްވެސް ތަފާތެއް ނުވާހާ ފުރިހަމަކޮށް ހުކުރު މިސްކިތުގަ ގަލުވަޑާމު މަސައްކަތްތެރިކަން އެބަ ފެނިގެންދޭ. އަދި ހަމަ އެހެންމެ ލަކުޑީގެ ވަޑާމުގަ އަޅުމެން ދިވެހިންނަކީ ލާމަސީލު އެފަދަ ދެވަނައެއް ނުވާ ބައެއްކަން އަޅުމެންނަށް ދައްކައިދެނީ މާލޭ ހުކުރު މިސްކިތުން. އަދި އެހެންކަމުން މިއަދު އަޅުމެން ތަރިކަތައް ހިމާޔަތްކުރަންވީ އަޅުމެން މަސައްކަތްތެރިކަން ހިމާޔަތްކުރުމަށްޓަކާ. އަދި އަޅުގަނޑުމެން މިއަދު ތަރިކަތައް ހިމާޔަތްކުރަންވީ ގައުމީ ލޯބި އާލާކުރުމަށްޓަކާ. ތިބޭފުޅުން ބައްލަވާލައްވާ އުތީމު ގަޑުވަރަށް. އުތީމު ގަޑުވަރުން އަޅުމެންނަށް ބޮޑުތަކުރުފާނުގެ މަތިވެރި ޖިހާދުގެ ހަނދާންތައް އެބަ އާކޮށްދޭ. އުތީމު ގަޑުވަރު ފެނުމުން އާދޭހޭ އާދޭ، އާދޭ، މަފުރަވަ އުތީމު ގަޑުވަރު ފެނުމުން އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ ފަހުނޭވައަށް ދަންދެން މޮޓޯކަމުގަ ޚިޔާރު ކުރާނަމޭ. މި ގައުމީ ޖޯޝާ، މި ގައުމީ ރޫޙު އަޅުމެން ހިތްތަކުގަ އާލާކޮށްދޭ. އަލިރަސްގެފާނުގެ ޒިޔާރަތް ފެނުމުން އަލިރަސްގެފާނު އާދޭހޭ އާދޭ އާދޭ، ދާނީ ޖިހާދުގަ، ވާންނޭ ޝަހީދު ނޫނީ މޮޅު ކާމިޔާބުގަ. މި ޖޯޝާ، މި ހިތްވަރު އަޅުމެންނަށް އާލާކޮށްދޭ. އަދި މިފަދަ ބިނާތަކާ، މިފަދަ ތަރިކަތަކަށް ފެނުމުން، މިފަދަ އަޅުގަނޑުމެން މިފަދަ އާސާރީ ބިނާތަކަށް ފެނުމުން އަޅުގަނޑުމެން ހިތްތަކުގަ ޝަޚްޞިއްޔަތެއް ހުރި ލޯތްބަކީ، އަދި އާރުލާވެސް ލޯތްބަކީ، ފަޚުރާ ޝަރަފުވެރި ބާރަކީ، ޙުއްބުލް ވަޠަންކަން ދަސްކޮށްދޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު ތަރިކަތައް ހިމާޔަތްކުރަންވީ، އަޅުމެންގެ ހިތްތަކުގަ މިފަދަ ތަރިކަތަކުގެ ސަބަބުން ގައުމީ ލޯބި އާލާވެ، އަޅުމެންނަށް ގައުމީ ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން ހާމަވެގެން ދާތީ. އަދި މާއްދީ ތަރިކަތުގެ ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑުމެން މިއަދު މައުނަވީ ތަރިކަތާ މެދު ވެސް ރައްކާތެރިވާން އެބަ ޖެހޭ. މިގޮތުން އަޅުމެން ކޮންމެ ދިވެއްސަކީ ވެސް، ކޮންމެ މީހަކީ ވެސް ތަފާތު މީހެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިންގެ އެއްގޮތް ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިންމު އެއް ސިފަޔަކީ އަޅުމެންގެ މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސް. އަދި ދިވެހި ބަހަށްޓަކާ އަޅުގަނޑުގެ ހިތުގަ އުތުރިއަރަމުންދާ އިޙްސާސްތައް، ދިވެއްސަކަށް ވީތީ އަޅުގަނޑު ހިތުގަ ޖަހަމުންދާ ވިންދުން އުފަންވާ ގައުމީ ލޯބި. މި ގައުމީ ލޯބި އަޅުމެންގެ ހިތްތަކުގަ އާލާކޮށްދޭނީ އަޅުމެންގެ މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސް. ދަންނަވަންތޯ، މި ދިވެހި ބަހަކީ ވަރަށްވެސް މުއްސަދި، ވަރަށްވެސް ފަށުވި ބަހެއް. އަޅުމެން މި ދިވެހި ބަހުގަ ހުރި ބަލާޣާތްތެރިކަމާ، މި ދިވެހި ބަހުގަ ހުރި ފަސޭހަތްތެރިކަމަކީ އަޅުމެން މިއަދު މި ދިވެހި ބަސް ހިމާޔަތްކުރަން ޖެހޭ ސަބަބު. އަދި އަޅުމެން މިއަދު މި ދިވެހި ބަސް ހިމާޔަތްކޮށް އަންނަން އޮތް ޖީލްތަކާ ހަމައަށް ފޯރުކޮށްދިނުމަކީ މިއަދު އަޅުމެން ތެރެއިން ކޮންމެ ކުއްޖެއްގެ ވެސް ޒިންމާއެއް. އަދި އެހެންކަމުން މިއަދު އަޅުމެން ތަރިކަތައް ހިމާޔަތްކުރަންވީ އަޅުމެންގެ އެންމެ މުހިންމު މައުނަވީ ތަރިކަ ކަމަށްވާ އަޅުމެންގެ ދިވެހި ބަސް ހިމާޔަތްކުރުމަށްޓަކާ. އާދެ، އަޅުމެން ދިވެހި ރާއްޖެ ދަތުރުކުރި ސައްޔާހުންގެ ޔައުމިއްޔާތުންނާ އަޅުމެންނަށް އިނގެންދާ އެއްކަމަކީ، އަޅުމެން ދިވެހިންނަކީ އެންމެ އެވޭލާ ޒަމާނުއްސުރެން ވެސް ވަރަށް ވެސް ރިވެތި ސަގާފަތާ، ވަރަށް ވެސް ރިވެތި އާދަކާދަތަކެއް ވެރި ބައެއްކަން. މިގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާ. އަދި 2004 ވަނަ ސުނާމީ ކާރިސާގަ އަޅުމެން ދިވެހިން ވަނީ މުޅި ދުނިޔެ ދިވެހިންގެ އެއްބައިވަންތަކަން، ދިވެހިންގެ ގައުމީ ރީތިނަން، ދިވެހިންގެ އަޚުވަންތަކަން ދައްކުވާދީފަ އިނގޭތޯ. އަދި ހަމަ އެހެންމެ އަޅުމެން ދިވެހިންނަކީ އެންމެ އެވޭލާ ޒަމާނުގަ އެކަކު އަނެކަކަށް އެހީތެރިވެދީ އުޅުން ބައެއް، މެހެމާންދާރީ އަދާކުރުމުގެ އެފަދަ ދެވަނައެއް ނުވާ ބައެއް. އެހެން ނަމަވެސް، އަދުގެ މުޖުތަމަޢުން ފެންނަނީ މި މަންޒަރުތޯ؟ އޭރު ބައްތެލީގެ ފޫކަހާލާ އަޑަށް ބަތްކޮޅު ގެންގޮސްދިން އަތްތައް މިއަދު ކޮބާތޯ؟ އެކުވެރި އަޚާޔަށް އެހީތެރިވި އަތްތައް މިއަދު ކޮބާތޯ؟ ނަޒާހަތްތެރިކަން މިއަދުގެ މުޖުތަމަޢު މިއަދު ކޮބާތޯ؟ އަދި ކޮރަޕްޝަންގެ ތޫނު ހަންޖަރަކުން